Musha. Oh, Mitu. పిచ్చుకలమ్మ ఓం నవ్వుతున్నాడే పిచ్చుకలు రే వాకిలు రేండ్రా లేడా బా ఏమి ఆయన ఒక్కోటి 8 సైజు ఉంటాయి అన్నీ నీ బంప్స్కి వస్తుంది ఇంక ఇంజక్షన్ ఏ వేళ్ళు పడతాయిరా పోనీలే పుణ్యతు ఇది ఏంది చంపలేకపోతుంది నాయన ఓమే ఓం నీకు ఆనందంగా అనిపిస్తుంది ఇంకా కలిసిపోయినారా కలిసిపోయినా ఏం గసగసుకున్నాడు అలిచిపోయినాడు మిత్తు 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 ఓర్నైనా ప్రియాంకనే చూస్తున్నాడు ఎవరు పిచ్చి ఎవరా అత్త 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 నల్లగా పడుతుంది వాడి పక్కన నిన్న నేను కూడా ఒక వీడియో తీసి పంపిస్తే కిషోర్ ఏంది బొగ్గులాగా ఉండవు వాడి పక్కన అంటుండు ఏంది నాప్కిన్ మిత్తు మిత్తు ఇప్పుడు నవ్వే మిత్తు